อ่ะ สวัสดี สบายดี เออ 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 เฮ็ดเสียงอยู่ครับผม เอฟซีไทยลาว เอฟซีต่างประเทศ ได้เลย โลกโจกโลกเนาะแม่เนาะ วันนี้ก็วันที่ 25 เดือนตุลา 2568 หรือวันที่ 25 25 เดือน 10 2025 ครับผม กดไลค์กดแชร์จานทอนเด้อเด้อ วันนี้ก็วันเสาร์ครับผม เมื่อคืนนี้ก็ได้ยินข่าว องค์สมเด็จพระราชินีเนาะ พระพันปีหลวงเพิ่นได้สวรรคตไปของชาวไทย ก็แสดงความเสียใจ ให้เพิ่นขึ้นสู่สวรรคาลัยเนาะพี่น้องเนาะ อ่ะ อาจารย์ทอนก็เคยไปเฮ็ดเวียกทำงานอยู่ใต้ร่มโพธิ์บารมีเพิ่น 10 กว่าปี อยู่กรุงเทพฯ อยู่ไทยแลนด์นั่นแหละ ก็เหมือนพ่อเหมือนแม่เพิ่นจากไปก็เศร้าคือกันพี่น้องเอ้ย เอ้า จังใดก็สู้ไปครับผม ขอแสดงความเสียใจกับพี่น้องชาวไทยและพี่น้องทั่วโลกทุกท่านทุกคน เพิ่นจากไปแล้วก็ได้ ขอให้ขึ้นสวรรค์สู่สวงสวรรค์ชั้นฟ้าเด้อ อาจารย์ทอนก็เป็น เคยอาศัยฮ่มโพธิ์ไทรบารมีเพิ่น มื้อนี้ก็ม่วนๆ ครับผม เดี๋ยวสิฮ้องลำมหาชัยม่วนๆ เด้อพี่น้องเด้อ ลำมหาชัยของอาจารย์ทองลิน ม่วนๆ ฟัง ม่วน วานนี้ก็สำหรับลาวบ่พัฒนาก็สิบ่มานก็เอาใหม่ครับผม ออกไม่ได้จังใด โอ้ วันนี้ก็เอาใหม่ครับผม รอติดตามอาจารย์ทอน กดไลค์กดแชร์หลายช่องทางอาจารย์ทอนเด้อพี่น้อง แต่แอปแดงตอนนี้เหลือช่องทางเดียว อีกช่องทางช่องหนึ่งก็ยังโดนกั้นอยู่พี่น้อง เอากดติดตามช่องใครและแชร์พี่น้อง อยู่ริมโขงมื้อนี้ อากาศจะหนาวเย็นพี่น้องเอ้ย สบาย สิบ่เปลืองไฟบ่ได้ ก่อนหนาวๆ เย็นๆ คักอีหลี เอ้า กดไลค์กดแชร์พี่น้องครับผม กดติดตามอาจารย์ทอนเยอะๆ ม่วนๆ ฟังมันลำมหาชัยจากอาจารย์ทอนนะครับผม กดติดตามครับ โอ้ย จังหวะฟ้าละเนาะเนาะ สว่าง สว่างเมืองลาวเด้ สว่างเมืองลาวเด้ เอ้ย คำสว่างตั้งแต่น้อง เดี๋ยวนี้ฝันสารรูด เฮานี่กาดเจริญแล้วนะ เจริญแล้วนะ เอ้ย เดี๋ยวนี้เจ้าน้ำพัวน้ำดอกกลม น้ำพัวน้ำดอกกลม อย่าให้จมน้ำลายนะ อย่าลืมงานลืมงาน สิจอยโซดอกตุลา พอแต่ว่าได้เห็นหน้า โอ้ย สายตาให้พี่แล้ว คนผู้ดีนั้นจังน้อง อยากลองเว้านำจาเบิ่งเด้อ เด้ ตาหวานเว้ยเว้ยเอ้ย ว่าคำพูดเอามาอยู่พุ่น ได้กระสังของกิน ยังบ่เด้พะนางเอ้ย มีที่ดินด้วยตา และไฮ่นาดอกตากา หรือว่านี่นั่น หาข้าวหาครัวนะขายของ มาขายมองนะขายแห สิใส่เฮาพันเสือ มาขายเกลือนะขายข้าว หรือว่าเมานำสู่เก่า แหงน้ำท่านบ่เจ้า คันมาพี่ละเพื่อหยัง บ่อยถือว่าการรับจัดตั้ง ให้น้องอุ้มโฆษณา บ่นานนตาเอ้ย จึงได้มาเที่ยวเลาะเลียบนครเนาะแถวนี้ ว่าคนผู้ดีนั้นจังน้อง หาตัวซ้ายมาเป็นหน่อย บ่เดนนตาเอ้ย ไผกะฮอปีกทวงจะอ่อนมัน บ่แล้ว โอ้ย แล้วว่าน้องมันข กซ้อน เป็นหยังนอจวนมา ไอ้ของรถโตนช่วยสร้าง เล่าคิงบางอู่บ่รอ ย่านใจน้อนั้นคนเดียว บ่สมเจ้าผู้งามละนะ นี่เป็นไทบ้าน เมืองทางนั้นก็ยาว เสียงว่าหวานแผ่วพราว นั่นว่าน้องละพบชอบ นางอ้ายคิดทำ ตำแถม แถมเว้ากะม่วนหู เคยสวมใจได้เป็นว่าผู้ซ่อนหัวใจหอมนั่นบ่นา ขอส่งหอมนั่นเข้าอก ว่าบอกลวงให้เป็นบ้า มาเจ็บใจแท้ละ สาวพะนานั่นดอกเก่ง หลอกให้อ้ายนั่นเทื่อนี้ อันที่หน้าอย่าสู้ตามนั่นนา โอ้ย จังหวะคันว่ามาแล้วถึงนี่ มหาไซศิลาก่อน ขอจบก่อนเนาะเท่านี้ สิขอลาก่อนดอกนะ โอเคครับผม ขอบคุณทุกท่านทุกคน ม่วนบ่ม่วนอดฟังพี่น้อง ถืกแนวบ่คีเนี่ยครับ อดฟัง ลำกันยากเติบพี่น้องครับผม เฮงๆ รวยๆ ทุกท่านทุกคนนะพี่น้องเอ้ย อยู่ริมโขงเลย ขอบคุณทุกท่านทุกคน อยู่ดีมีแฮง รอดปลอดภัย ม่วนๆ ครับ กดติดตามซับสไครบ์และแชร์อาจารย์ทอดในช่วงเรื่อยๆ ครับผม บ๊ายบายครับ มาทำเจียเด้อพี่น้องเด้อ หนาวแล้ว หนาวแล้ว ยิ่งหนาวยิ่งอาบน้ำ สามใบเถา ห่างๆ พอเทิน